5月3工的連假，台南市政府結合台南運河百年的系列活動，佇个河樂廣場環河街舉辦了戶外音樂節。第一工邀請著人氣的男團 Saturday、日本籍的創作歌手杉原聰、啦啦隊女神、原子少年二冠軍團 FFO，佮著新加坡創作的歌手邱鋒澤，以及超人氣的樂團理想混蛋接力來登台，予民眾佇个夜間的運河燈光的陪伴，享受著美好的音樂饗宴。 Put your hands up. Baby, I'm sorry, 所以 I'm sorry，所以腦袋漂流正在找尋，對不起努力是愛的慢遊記，你覺得愛的邏輯。離開的一路上反覆想起，灿爛的星空下，不必再尋找什麼天真的美麗，今後誰也別提起。第一工的卡司吸引超過35,000人次到場來參加。第二工演出的陣容更加龐大，有台南的主題阿誇面，以在地台語開口結合了嘻哈的搖滾，以及創作女聲柯敏勳、吳文芳等，同時猶閣為運河的百年創作歌曲《台南百年好河》。天晴朗，在水岸，哎呀，百年好合，我們一起享受浪漫，一起走吧，熱情台南，幸福天堂，溫暖相加，沒有奢華也能升華，百年運河徜徉。接續猶閣有台語的金曲歌后李竹新，以及日本土天團911，將整個活動帶入了最高潮。準備跳起來啊！老嘞老嘞！台南，Let's go！兩工的活動，市長黃偉哲攏親自到場，並且佮現場的民眾進行有獎的徵答活動。市長表示，運河百年的系列活動內容豐富多元，兩工的活動吸引超過8萬人次以上。毋但有在地民眾，嘛有真濟外縣市的遊客做伙來參加，結合了光影的展演，佮著藝術的表演，打造了兼具文化、觀光佮著娛樂的盛會。台南新聞綜合報導。